Hello. Iroju mana debbayo ganatantra dinotsavani jarupukuntunnam. Bharatdesamlo rajyangam erpadina tarvata rajyangani angikarinchina 1950 January 26 lo manam rajyangani angikarincham. So ee roju toti 70va samvatsaramlo adugu pedutunnam. 70 mottamottaga cheppukovalante rajyangam anedi ee desamlo modati sariga స్త్రీలకు సంబంధించిన పరిస్థితిని అంగీకరించిన ఒక అఫీషియల్ డాక్యుమెంట్. దేశంలో ప్రతి ఒక్కరు కులంతో మతంతో జెండర్తో సంబంధం లేకుండా సమానులేని చెప్తూనే కానీ కొన్ని పక్షాలు ఏవైతే బలహీన వర్గాలు ఉన్నాయో వారిని పైకి తీసుకురావడానికి అవసరమైన చర్యలను గురించి కూడా ప్రస్తావించిన మొదటి అఫీషియల్ డాక్యుమెంట్ రాజ్యాంగం. సో ఇన్నేళ్ల తర్వాత 70 ఏళ్ల తర్వాత చూస్తే రాజ్యాంగం ఏదైతే ఆశించిందో దానిలో ఎంతవరకు మనం ప్రయాణించామని చూసుకోవాల్సిన ఒక సందర్భం వచ్చింది. ఈ సందర్భంలో చూస్తే భారతదేశంలో రెండు రకాల సమాజాలు కనపడుతున్నాయి. ఒక సమాజంలో రాజ్యాంగం ఇచ్చిన హక్కును ఉపయోగించుకుని ముందుకు వెళ్లిన స్త్రీలు కొంతమంది అయితే దాన్ని ఇప్పటికీ అందనివ్వని సమాజంలో స్త్రీలు మరింత వెనకబడిపోతున్న ఇంకొక సమాజం కూడా చూస్తున్నాం. సో ఈ రోజు మనం అంశం గురించి మాట్లాడుకోబోతున్నాం. అందుకోసం స్టూడియోలో మనతో పాటు ప్రస్తుతం ఇద్దరు అతిథులు ఉన్నారు. వనితా రెడ్డి గారు అందరికీ సుపరిచితం, ఎడ్యుకేషనిస్ట్, చాలా కాలం కస్తూరిబా కాలేజీలో పనిచేసి ఈ మధ్యన ప్రిన్సిపల్గా కూడా రిటైర్ అయ్యారు. రేవతి యంగ్ ఎంటర్ప్రెన్యూర్, ట్యాక్స్ కన్సల్టెంట్, చాలా రేర్గా తక్కువ మంది తీసుకునే ఒక ప్రొఫెషన్లో ఉన్న రేవతి. సో బిఫోర్ అదర్స్ జాయిన్ అస్, అనితా గారు మీ అసెస్మెంట్ ఏంటి 70 ఇయర్స్ ఆఫ్ గణతంత్రం స్త్రీలకు ఏమిచ్చింది? టు స్టార్ట్ ఆఫ్, Happy Republic Day to everybody. We have one of the best constitutions in the world. In the world, true. Everybody universally accepts we have the best constitution. Ani mana rajyangam, you know, it encompasses everything. And like every other aspect, it has spoken about equality for women. Ani avanni pakkana pedithe, basically with my experience, there are some notions which I don't agree with. I strongly feel women are basically empowered. Of late I keep hearing so much about women being empowered and being, everybody talks about, from a politician to a common man to everybody to an NGO, women have to be empowered. They are basically empowered, just let them be. If you don't interfere with their empowerment or you know what they want to do, don't keep telling them what they have to do and then say empower them. Just let them be. I think our country and women in the country will progress. I think you nailed the point. Women, actually for that matter, any human being is empowered by birth. Yes. But the conditioning, the brought up, that disempowers. So in this country, in many cultures, so that that conditioning is disempowering women. That's where Exactly. Women don't do this, women don't do that. Women can't do this, can't do that. Can't do that. Can't do this, can't do that. Right? That's how we disempower. Not supposed to do also. Yeah, supposed to. It's not about physical ability alone. Right. It's about you're not supposed to do. Right. Socially. There's social stigma attached to certain things. They're very women centric jobs అనేవి కొన్ని ఉంటాయి. బట్ నౌ వీ సీ విమెన్ ఆర్ ప్రోగ్రెసింగ్. ఆ విధంగా చూస్తే ఇతర దేశాలతో కంపేర్ చేస్తే, వెన్ ఐ ట్రావెల్ అబ్రాడ్, విమెన్, మెనీ విమెన్ ఆర్ ఇన్ టు ఫ్రంట్ డెస్క్ జాబ్ అని, జాబ్స్ అని వాటిల్లో. బట్ కంపారిటివ్లీ ఇన్ అవర్ కంట్రీ, మన దేశంలో చూస్తే విమెన్ ఆర్ హెడింగ్ బ్యాంక్స్, మెనీ అదర్ ఇన్స్టిట్యూషన్స్. ఇవాళ ప్రొద్దున చూస్తే ద ఆది పరేడ్, ద హోల్ మేల్ కంటింజెంట్ వాజ్ లెడ్ బై ఎ లేడీ భావనా. ఎగ్జాక్ట్లీ. ద ప్రాబ్లమ్ ఇన్ దిస్ కంట్రీ ఇస్ ఈ భారతదేశం మనకు ప్రధానంగా వైవిధ్య భరితమైన దేశం. ఇక్కడ బోత్ నెగిటివ్ అండ్ పాజిటివ్ ఈక్వల్లీ స్ట్రాంగ్. ఇదే దేశంలో ఒకవైపు మీరు అన్నట్టుగా పరేడ్స్ విమెన్ లీడ్ చేస్తున్నారు, ఓకే లేట్గా అయినా ఇప్పుడిప్పుడే మిలిటరీ నావీల్లోకి వెళ్తున్నారు, కొంతమంది అయినా పైలట్స్ అవుతున్నారు. ద సేమ్ టైమ్ 50% of the girl children are being married before they are 14. Yes. And their lives are completely ruined. So manaku rendu samajalu unnai ee desamlo, oka 50% oka samajalu unte inko 50% aada pillalaku sambandhinchi rendu samajalu unna desam ide. So that's where disempowerment is happening so much. That is the issue. Yeah, I'll just come back. We have a young voice also. Revati garu, you're very young, and this, what do you think of this constitution, ganatantramu, idantha kuda oka, as a girl nike em anipistundi? Munduga shatabdala charitagala bharatamata shatakoti vandanalu neeku samskara data. Prekshakulandarki 70va ganatantra dinotsava subhakankshalu.
మీరు అడిగిన ప్రశ్న బట్టి చూస్తే గణతంత్రం అంటే నాకు ఏంటి అంటే, నా ఉద్దేశంలో మన రాజ్యాంగంలో చాలా హక్కుల గురించి కానీ ఏ విధంగా ఉండాలి, దేన్ని అమలుపరచాలి అన్నది ముందుగానే చెప్పడం జరిగింది. కానీ ఆడవాళ్ళ విషయంకి వచ్చేసరికి మళ్ళీ కొత్తగా వాళ్ళకు ఒక రిజర్వేషన్ కావాలని నా ఉద్దేశం ఏంటంటే, ఆల్రెడీ చెప్పిన దాన్ని మనం ఎందుకు అమలుపరచట్లేదు, దానికోసం మళ్ళీ ఆడవాళ్ళకి సెపరేట్గా ఇలా రిజర్వేషన్లు కల్పించండి, వాళ్ళని ఇలా బయటికి తీసుకురండి, అదేమవుతుందంటే ఉన్నదాన్ని సాఫీగా సాగనివ్వకపోవడం వల్ల దానికి మళ్ళీ కొత్తగా ఒక రిజర్వేషన్ అనేది చూపించడం వల్ల ఏమవుతుందంటే, ఆ రిజర్వేషన్ అనే దారి ద్వారా వాళ్ళ ఆడవాళ్ళకు మళ్ళీ అవకాశాలు ఇస్తున్నారు. సో నా ఉద్దేశం ఏంటంటే, ఆల్రెడీ ఇప్పుడు ఆడవాళ్ళు అనేది వాళ్ళు ఆల్రెడీ సెల్ఫ్ మోటివేటెడ్, వాళ్ళకి సపరేట్గా మళ్ళీ ఎవరో వచ్చి చెప్పాల్సిన అవసరం లేదు. కాకపోతే ఇప్పుడు ఏం జరుగుతుందంటే, మేము చెయ్యగలము అన్న నిజాన్ని కప్పెట్టేసి మీరు దీంట్లోనే ఉండండి, ఇదే చెయ్యండి అని మనకి పురాతన కాలంలో అలా ఉండడం వల్ల ఇప్పుడు ఏమవుతుందంటే, మళ్ళీ కొత్తగా వచ్చి మీకు ఈ హక్కులు ఉన్నాయి, ఈ పద్ధతులు ఉన్నాయి, మీరు ముందుకు రావచ్చు అంటే, అది ఎలా అంటే ఒక ఆర్టిఫిషియల్ సిచ్యువేషన్ని క్రియేట్ చేసి మనం దాన్ని మర్చిపోయేటట్టు చేసి మళ్ళీ మీరు చేయగలరు అని ముందుకు తీసుకొస్తున్నట్టు అవుతుంది. ఎగ్జాక్ట్లీ దట్ ఈస్ వాట్ ఈస్ హ్యాపెనింగ్. నిజానికంటే తను చెప్పినట్టుగా ఎవ్రీబడి ఈస్ ఎంపవర్డ్ వెన్ దేర్ బాన్, బట్ డిసెంపవర్మెంట్ అనేది ఇట్ హ్యాపన్స్ త్రూ ది కండిషనింగ్. ఆ కండిషనింగ్ లో జరుగుతుంది అండ్ హూజ్ ఎంపవర్మెంట్ ఈస్ స్ట్రాంగ్ దే ఆర్ ట్రైంగ్ టు యునో. మీరు రాజకీయాలు రిజర్వేషన్ గురించి మాట్లాడారు. వీఆర్ ఇన్ సచ్ ఎ సాడ్ స్టేట్ నౌ ఇన్ దిస్ కంట్రీ. ఇప్పటికి కూడా అంటే మనకు స్వాతంత్రం వచ్చిన తర్వాత మొట్టమొదటి అసెంబ్లీలోనో పార్లమెంట్లోనో 10% ఉందో, ఇవాళకి కూడా అదే 10% ఉంటే, ఈ సంవత్సరం ఐ థింక్ దిస్ ఈజ్ ద వర్స్ట్ ఇయర్ ఫర్ విమెన్. ఎందుకంటే లాస్ట్ 4 ఎలక్షన్స్లో అన్ని చోట్ల లెస్ దాన్ 5% పడిపోయింది అండ్ ఘనత వహించిన మన రాష్ట్రంలో లెస్ దాన్ 4% పడిపోయింది, రైట్? సో అంటే దే ఆర్ ట్రైంగ్ టు సే యువర్ ప్లేస్ ఈస్ సమ్వేర్ ఎల్స్. మీరు చెప్తున్నారు వాళ్ళ బ్యాంక్స్ లీడ్ చేస్తున్నారు, పరేడ్స్ లీడ్ చేస్తున్నారు, బట్ సమ్ పీపుల్ ఆర్ ట్రైంగ్ టు టెల్ విమెన్ దట్ యూ డోంట్ బిలాంగ్ హియర్, రైట్? సో దట్ ఈస్ హ్యాపెనింగ్. సుదర్శన చారి గారు కూడా మనతో పాటు జాయిన్ అయ్యారు, లీడ్ ఇండియా నుంచి చాలా కాలంగా యూత్తో పనిచేస్తున్నారు ప్రధానంగా. మీరు మీ టేక్ ఏంటి దీని మీద, గణతంత్ర దినోత్సవం భారతదేశంలో మహిళలకు ఏమిచ్చింది? మొట్టమొదటి ప్రేక్షకులందరికీ లీడ్ ఇండియా 2020 జాతీయ యువజన ఉద్యమం తరపున శుభాకాంక్షలు. 70వ గణతంత్ర దినోత్సవ సందర్భంలో దేశము ఒక గొప్ప పరిణామ క్రమంలో ఉంది. యూత్ పెద్ద సంఖ్యలో పైకి వస్తూ ఉన్నారు, పెద్ద నంబర్లో. ఆ వచ్చేటువంటి నంబర్స్ ఇప్పటి వరకు 70 ఏళ్ళు ఉన్నది ఒకెత్తైతే, రాబోయే నెక్స్ట్ 2030 నాటికి వచ్చే నెక్స్ట్ 11 ఏళ్లలో చైనాను మించబోతున్నాము ఇన్ టర్మ్స్ ఆఫ్ పాపులేషన్లో. అండ్ ఈ ట్రెండ్ 2050 వరకు కొనసాగబోతుంది. సో ఇక్కడ మీదట వచ్చేటువంటి ఈ నెక్స్ట్ 30-40 ఇయర్స్ ఆర్ మోస్ట్ క్రూషియల్. ఇందాక చెప్పినట్టుగా మహిళలకు ఇప్పటి వరకు చాలా మన వెనకటి వాటి అనేక వీటి వల్ల వాళ్లకు స్వాతంత్రమే అనండి, లేక వాళ్ళని ఎంపవర్మెంట్ అనండి, అనేక కారణాల వల్ల వాళ్ళను ఇంటి వరకే నిమిత్తం చేసి వాళ్ళ సంపూర్ణ వ్యక్తి వికాసానికి దోహదపడని పరిస్థితులు. అయితే ఇప్పుడు మాత్రం పరిస్థితి మారుతుంది. ఎక్కడ ఏ స్కూలు కాలేజీలలో ఏ సంఖ్య పెద్ద సంఖ్యలో వస్తున్నారో, ఆడపిల్లలు బాగా తెలివిగా ముందుకు వస్తున్నారు. దిస్ ఎ బిగ్ చేంజ్. మగపిల్లల కంటే ఆడపిల్లలలో తెలివితేటలు ఎక్కువ ఉన్నాయి. రిజల్ట్ ఎక్కడ చూసినా కూడా ఆడపిల్లల రిజల్ట్ బాగా ఉన్నతిగా వస్తుంది. ఎందుకంటే ఐక్యూ అండ్ ఈక్యూ బ్యాలెన్స్ ఎక్కువ ఉంటుంది. తర్వాత వాళ్ళు చొరవ తీసుకొని తమ హక్కుల కొరకు గమనిస్తూ పరిణామం ఏ మార్పులు కావాలో ఆ హక్కు కొరకు వాళ్ళు అడుగుతున్నారు. ఇది ఇంకా కంటిన్యూ అవుతుంది. వాళ్ళే సెల్ఫ్ ఎంపవర్మెంట్ ఇది చేస్తారు. పుల్లు ఎవరు కానీ వాళ్ళ రిజర్వేషన్స్ ఇవ్వకపోయినా ఏది చేసినా ఇప్పటి వరకు ఆగినారు వాళ్ళు. దేవర్ కంటైన్ టు ది హౌసెస్ అండ్ ఆల్ దట్. నౌ ది ఇప్పుడు పరిస్థితి మారుతుంది. దే విల్ కమ్ బ్యాక్ అండ్ దే విల్ ఆస్క్ ఫర్ దేర్ ఓన్ ఎంపవర్మెంట్. బట్ అట్ ది సేమ్ టైం మనం సమాజపరంగా కూడా ఈ డెవలప్మెంట్లో
పాశ్చాత్య సంస్కృతిని ఈ సాఫ్ట్వేర్ వల్ల ఈ పర్టికులర్గా అర్బన్ ఏరియాలోకి చొచ్చుకొని వచ్చేస్తున్నాయి. వాటి వల్ల జరిగేటువంటి దుష్పరిణామాన్ని కూడా మనం గమనిస్తున్నాం. ఆడపిల్లలు సిగరెట్లు తాగుతున్నారు, పబ్లకు వెళ్తున్నారు, నానా రకాలుగా చేస్తున్నారు. సో అది ఒక పక్కకు బ్యాడ్గా జరుగుతుంది, కానీ మనం సమాజం అంతా గమనిస్తూ దాన్ని కంట్రోల్ చేయాల్సినటువంటి అవసరం ఉంది. ఎట్ ది సేమ్ టైం ఎంపవర్మెంట్ అంటే సనాతన భారతీయ విద్యా విధానంలో మహిళలకు ఎత్ర నారీ పూజంతే తత్త దేవత రమ్మంతే అని ప్రతి ఇంట్లో కూడా మహిళలను గౌరవించేటువంటి సంస్కారాన్ని మళ్ళీ మనం దాన్ని పోషిస్తూ ఇది చేయవలసినటువంటి సమతుల్యాన్ని మెయింటైన్ చేస్తూ మనం అందరము మన ఆలోచనలతోటి ఆ పిల్లలకు మంచి ఆలోచనలు ఇచ్చి ఒక నవతరాన్ని నిర్మాణం చేసుకునే సమయము సందర్భం ఇది. ఇదే లీడ్ ఇండియా తరఫున చేస్తున్నటువంటి ఒక కృషి, ఒక జాతీయ ఉద్యమం. భారతదేశం వైవిధ్యపరితాయి, వైవిధ్యంలో ఎంత ఉంటుందంటే మనకి కంప్లీట్లీ డిఫరెంట్ అంటే రెండు రకాల భావజాలం ఉంటాయి. మీరు అన్నారు ఎత్ర నాద్యంతు తత్ర పూజ్యతే అన్నారు, అక్కడే నస్త్రీ స్వాతంత్ర అర్హత కూడా అన్నారు. సో ఇప్పుడు భారతదేశంలో రెండు రకాల వాళ్ళు ఉన్నారు, అది నమ్మే వాళ్ళు ఉన్నారు, ఇది నమ్మే వాళ్ళు ఉన్నారు. మీరు ఇవాళ చాలా పాపులర్ నరేటివ్ లో ఆడవాళ్ళకి ఎందుకు స్వాతంత్రం, ఐ థింక్ నస్త్రీ స్వాతంత్ర అర్హత నమ్మే వాళ్ళ సంఖ్య ఎక్కువ ఉంది, అది కూడా సనాతన ధర్మం నుంచే వచ్చింది, రైట్. సో మనకు ఎప్పుడు కూడా భిన్నమైన అభిప్రాయాలు మనకు అప్పటి నుంచి ఇప్పటిదాకా ఉన్నాయి. బట్ వాట్ మనం ఏది తీసుకుంటున్నాం అన్న దాన్నే మనం ముందుకెళ్తున్నావా వెనక్కి వెళ్తున్నావా అనేది ఐ థింక్ డిసైడ్ చేస్తుంది. కండిషనింగ్ కూడా ఇట్స్ నాట్ జస్ట్ అబౌట్ ఉమెన్ క్యాన్ డూ దిస్ క్యాన్ డూ దట్ అని, అదర్ థింగ్స్ ఆల్సో అ ఉమెన్ ఇస్ అ ఉమెన్స్ ఎనిమీ అని ఇది కూడా చెప్తారు. విచ్ యూనో హౌ క్యాన్ యూ ఇన్ జనరల్ అండ్ వీ సీ మై ఓన్ ఎక్స్పీరియన్సెస్ ఐ వర్క్ ఇన్ అన్ ఆల్ గర్ల్స్ ఆల్ ఉమెన్స్ కాలేజ్ బేసికలీ అండ్ దెన్ దే వాస్ సో మచ్ ఎనర్జీ, ఎంత సినర్జీ ఉండేది. వీ యూస్ టు వర్క్ టుగెదర్, వీ షోడ్ ద రిజల్ట్స్. ఇట్ వాజ్ అన్ ఆల్ ఉమెన్స్ కాలేజ్ అండ్ దే ఎంటర్డ్ ఎవ్రీ ఫీల్డ్, ద గర్ల్స్ ఎంటర్డ్ ఎవ్రీ ఫీల్డ్, దే డిడ్ ఎవ్రీథింగ్ అండ్ ఇట్ వాస్ ద యూనిటీ ఆఫ్ ద టీచర్స్ ఇన్ దట్ కాలేజ్ విచ్ ఆల్ ఆఫ్ అస్ టుగెదర్ వీ గాట్ టుగెదర్ వీ డిడ్ సంథింగ్. సో అగైన్ యునో at least my own experiences with people at home, everybody, women were supportive. I completely agree with what ma'am said. ఇప్పుడు నన్నే ఉదాహరణగా తీసుకుంటే నేను మేడంతో స్టూడెంట్గా మేడం దగ్గర చదువుకుంది 10 సంవత్సరాల క్రితం. ఆ రోజు నుంచి ఈ రోజు వరకు కూడా ప్రతిసారి నేను ఏం అచీవ్ చేసినా నేను ఇది చేయగలను అని ఒక లేడీయే సపోర్ట్ చేస్తున్నారు. అలాగే ఇప్పుడు పుట్టుక అప్పటి నుంచి తీసుకుంటే గర్ల్ చైల్డ్ని చాలామంది వద్దనుకుంటారు. నేను చూసిన ఇప్పుడు నన్నే తీసుకుంటే నేను రెండో కూతురు అనమాట మా ఇంట్లో. నేను అమ్మా నాన్న గురించి చెప్పట్లేదు, మామూలుగా సొసైటీ తరపు నుంచి మళ్ళీ కూతురే పుట్టింది, మళ్ళీ కూతురే మళ్ళీ కూతురేనా అన్న అన్న ప్రశ్న వచ్చినప్పుడు మా అమ్మ అప్పుడు అప్పట్లో 14 సంవత్సరాలకే పెళ్లి చేయడం జరిగింది. అయినా 16 ఏళ్ళ పిల్ల అయ్యుండి కూడా నా కూతురిని నేను పెంచుతాను అని ఒక ధైర్యంగా ఒక అడుగు వేశారు. అంటే అక్కడ నన్ను ఒక స్త్రీని కూడా సపోర్ట్ చేసింది అప్పటి నుంచి చిన్నపిల్లని. తర్వాత నేను చదువుకుని ఒక ఉద్యోగానికి వెళ్తా అన్నప్పుడు ఓకే నా కూతురు చేస్తుంది నేను సపోర్ట్ చేస్తాను. ఇప్పుడు నాకు పెళ్ళయింది, ఇప్పుడు నేను పెళ్ళయ్యి ఉద్యోగం చేసుకుని ఇల్లు కూడా చూసుకోగలుగుతున్నాను అంటే మళ్ళీ మా అత్తయ్య సపోర్ట్ చేస్తున్నారు. సో ప్రతి స్టేజ్లో ఒక ఒక ఉమెన్కి ప్రతి స్టేజ్లో ఇంకొక ఉమెన్ తప్పకుండా సపోర్ట్ చేస్తున్నారు. కానీ ఇప్పుడు ఇప్పుడు ఎలా జరిగిందంటే ఇప్పుడు అత్త కోడలు అన్న ఒక కాన్సెప్ట్ ఉంటే మీరు ఒక 10-15 సీరియల్స్ తీసుకోండి, 13 సీరియల్స్ చూపిస్తారు, ఆల్ 15 ఎక్సెప్షన్స్. నేనేమంటానంటే అసలు లేని దాన్ని ముందే ఎందుకు క్రియేట్ చేస్తారు, రైట్. వాట్సాప్ లో పంపుతున్నారు సచ్ లిటిల్ గర్ల్ ఐ వాంట్ టు మ్యారీ, ఎందుకు అంటే పెళ్లి అయిన తర్వాత చెప్పుకోకూడదు. మదర్ ఈస్ వెరీ ప్రౌడ్ ఆఫ్ షీ సేయింగ్ ఇట్. ఓ మై గాడ్, దట్స్ ఓకే. యా, మీరు చెప్పింది కరెక్ట్ అంటే ఇవాళ నిజానికి అగైన్ సేమ్ థింగ్, ఇక్కడ స్త్రీకి స్త్రీ శత్రు అనేది చాలా సార్లు సంబంధించిన దానిలో వస్తుంది, ఎందుకంటే అక్కడ కట్నం అనేది ఒకటి ఉంటుంది కాబట్టి. బట్ నిజానికి విషాదం ఏంటంటే ఏ కట్నం కూడా ఏ స్త్రీ నుంచి ఏ స్త్రీకి వెళ్ళదు, ఒక పురుషుడి నుంచి ఇంకో పురుషుడికి వెళ్తుంది, మామ నుంచి అల్లుడికి వెళ్తుంది, కానీ కోడల నుంచి అత్తకు వెళ్ళదు, ఎప్పుడు వెళ్ళదు యాక్చువల్గా ఎప్పుడు కూడా. బట్ స్టిల్ అదొక అడ్డంగా, అదొక అడ్డంగా మారి దాని నుంచి ఈ ఎనిమీ అనేది వస్తుంది. అండ్ మీరన్నట్టుగా ఈ ద్వేషం అన్న దాన్ని ఫీడ్ చేస్తున్నారు, ఎందుకంటే మంచితనంతో బతకడం చాలా కష్టం, చెడుని క్యాష్ చేసుకోవడం చాలా తేలిక. మీరు చెప్పినట్టుగా 15కు 15 సీరియల్స్ ఇవాళ అలాంటి దాంతోనే బతుకుతున్నాయి. సో యాక్చువల్లీ తీసుకొచ్చారు కాబట్టి మేడం, ఈ స్త్రీకి స్త్రీయే శత్రువు అనే ఒక
ఇటువంటి ఒక నానుడి మీద మీరేమనుకుంటారు? డూ యూ థింక్ దేర్ ఇస్ ఎనీ సబ్స్టాన్స్ ఇన్ దాట్? దేంతో? స్త్రీకి స్త్రీయే శత్రువు. స్త్రీకి స్త్రీయే శత్రువు. ఓహో, స్వజాతి వైరం అంటారు దీన్ని. అది ఒక సహజమైనటువంటిది ఉంటుంది. మనము నిత్య జీవితంలో అనుభవంలో కూడా చూస్తుంటే, ఒక స్త్రీ మోటార్ బైక్ మీద వెళ్తా వెళ్తున్నాను అనుకోండి, మోటార్ అక్కడ వెళ్తున్నాను అనుకోండి, సహజంగా ఆ స్త్రీ వైపు ఎలా ఉన్నారు, ఏం ఆభరణాలు వేసుకున్నారు, వేషధారణ ఏంటి అనేటువంటిది సహజంగా వెళ్తుంది. అదే మిగతా మగవాళ్ళు వెళ్ళినప్పుడు వీళ్ళు చూడరు, వాళ్ళ పనుల్లో వాళ్ళు వెళ్తారు. అంటే అక్కడ సహజంగా ఒకరిని ఇంకొక ఒక మహిళ ఇంకొక మహిళను గమనించడము, తర్వాత గమనించిన తర్వాత కొంత ఆలోచనలు, తాను కూడా ఇంకా ఒక ఆ విధంగా వేషధారణనండి, ఆభరణాలనండి, లేకుంటే అవి బాహ్యపరమైనటువంటి ఆకాంక్షలు రావడం బికాస్ వీ నోటిస్ మెన్ బీయింగ్స్ ఆఫ్ ఫ్లాంబోయెంట్ అండ్ యునో ఆస్టెంటేషన్, ఈ స్పెండింగ్ ఇవంతా వీ సీన్ మెన్ ఆల్సో, యూనో వాళ్ళు అట్లా చేసుకున్నారు, వీళ్ళు కండిషన్ లైక్ దట్. Nothing wrong in him saying like that because he's also conditioned like that. మహిళలలో ఒకరు ఇంకోటి కొంత చూసుకోవడము, కప్పా చూసుకోవడం అంటే నిజంగా అదే నిజమైతే ఇవాళ జరుగుతున్న అనేక హత్యలు, అనేక దారుణాలు పురుషుల మధ్యనే జరుగుతున్నాయి, లేదా పురుషులు స్త్రీల మీద చేస్తున్నారు, కానీ స్త్రీల మీద స్త్రీలు చేసుకుంటున్న దారుణాలు చాలా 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 లేవని నేను అనట్లేదు, బట్ మినిమల్, వెరీ వెరీ మినిమల్ ఇది. బట్ జరుగుతున్న ఏదైనా సరే అటువంటి ఒక ద్వేషము, కోపము, శత్రుత్వం స్పెసిఫిక్ అని లేక సౌతులు, అటువంటి కొన్ని రిలేషన్స్లలో కొంత ఆస్కారం ఉంటుంది. కానీ అన్నదమ్ములలో కూడా పాలువాళ్ళ పగ సో ఇది అగైన్ కండిషనింగ్, అంటే బికాస్ ఎవ్రీథింగ్ ఈస్ రిటన్ బై మెన్ దట్స్ వాట్ దే హావ్ రిటన్, దే నెవర్ రోట్ అబౌట్ వాట్. ఏంటండి, ఏ స్త్రీల మధ్య కూడా అంత పెద్ద యుద్ధం, అంత పెద్ద యుద్ధం ఎవరి మధ్య గొడవ వల్ల వచ్చింది? పురుషుల మధ్య గొడవలు, ఆస్తుల కోసం గొడవలు. రైట్, ఇఫ్ యూ టాకింగ్ అబౌట్ ఎంపవర్మెంట్, లైక్ యూ సెడ్, రెండు సెక్షన్స్ ఆఫ్ విమెన్ ఉన్నారు. ఒకరు అంటే వెరీ సక్సెస్ఫుల్ విమెన్ అండ్ విమెన్ హూ ఆర్ నాట్ ట్రీటెడ్ వెల్ అండ్ నౌ ఐ ఫీల్ ద సొల్యూషన్ విల్ కమ్ ఫ్రమ్ దీస్, ఈ ప్రగతి దీంట్లో ఉన్న సక్సెస్ఫుల్ విమెన్ నుండే ఐ థింక్ ద హెల్ప్ విల్ నౌ గో టు ద అదర్ విమెన్ అండ్ ఇట్ షుడ్ గో actually, yeah, it should go. I think they will have to own this responsibility. That's what I feel. Yeah. I strongly feel. Yeah, because definitely, ante ivalla oka success undante evaraina sare meerena nenaina thanaina, and I think youngsters like this, when they talk about their mothers-in-law being their total support, if this comes out more, it, you know, people will start thinking, the youngsters will start thinking. Right, yeah. I think she should. So any success doesn't come alone. Daniki entho mandi help chesthe tappa raadu. Ivalla meeru oka maata annaru, మళ్ళీ రెండో అమ్మాయి అని. యూఆర్ వన్ ఆఫ్ ద లక్కీయెస్ట్ పీపుల్ హూ కుడ్ లివ్ ఆన్ దిస్ ఎర్త్. మళ్ళీ రెండో అమ్మాయి అయితే చంపేస్తున్న కేసులు మనం చూస్తున్నాం, బట్ లక్కీలీ షీ హర్ లవింగ్ పేరెంట్స్ అండ్ స్ట్రాంగ్ రైట్, సీ దట్స్ వేర్ యువర్ సక్సెస్ స్టార్టెడ్, అక్కడ మొదలైంది. ఎందుకంటే ఈ దేశంలో ఈ రోజుకి సంవత్సరానికి 7 లక్షల మంది ఆడపిల్లల్ని గర్భంలో చంపేస్తున్నారు అండ్ వీఆర్ డూయింగ్ నథింగ్. నన్ ఆఫ్ ద గవర్నమెంట్స్ ఆర్ డూయింగ్ ఎనీథింగ్, నో బేటీ బచావో, నో బేటీ పడావో, నో దే నాట్ డూయింగ్ ఎనీథింగ్. పడా బచావు అంటే ఎట్లా బచాయించాలి, ముందు పొట్టలోంచి బయటకు రానివ్వాలి, కానీ వాళ్ళ 7 లక్షల మంది ఆడపిల్లల్ని ప్రతి సంవత్సరం గర్భంలో చంపేస్తే కూడా వీఆర్ నాట్ స్టాపింగ్. దట్స్ వై ది ఎన్లైటెన్డ్ ఇవాల్వ్ విమెన్ షుడ్, దే హావ్ ఎ బిగ్ రోల్ టు ప్లే. ఇంకొకటి నా ఉద్దేశం ఏంటంటే అండి, ఇప్పుడు ప్రతిదీ నాకు తెలిసి మనం అన్ని అమ్మ దగ్గర నుంచే నేర్చుకుంటాం అండ్ మన చుట్టూ ఉన్న సొసైటీ దగ్గర నుంచి. నేనేమంటానంటే, ఇప్పుడు ఒక తల్లి ఒక కొడుకు కూతురు ఉన్నారనుకోండి,
కూతుర్నే వంటింట్లోకి పిలిచి పనులు చేయమ్మా అని కొడుకుని నువ్వు వెళ్ళి చదువుకోరా లేకపోతే కాసేపు ప్రెస్ తీసుకోరా ఇప్పుడు అంటే చాలా మంది అలా చేయట్లేదు తక్కువ మంది చేయట్లేదు ఇప్పటికీ చాలా మారింది చెప్పాను కదా భారతదేశంలో రెండు ప్రపంచాలు ఉన్నాయని సో లక్కీ ఈ ప్రపంచంలో ఉన్నారు నేనేమంటున్నా అంటే ఇప్పుడు రీసెంట్ గా మనకు ఒక అడ్వర్టైజ్మెంట్ కూడా ఉంది దాంట్లో ఎలా ఉంటుందంటే ఇప్పుడు ఒక తల్లి కూతురుతో మాట్లాడుతూ ఉంటుంది అనమాట పెళ్ళైన తర్వాత అమ్మ నేను ఉద్యోగం మానేస్తున్నాను అంటది నువ్వు అంత బాగా చేస్తున్నావు అంత కష్టపడి చదువుకున్నావు పెళ్ళైన వెంటనే మానేయాల్సిన అవసరం ఏంటి నీకు హస్బెండ్ కూడా హెల్ప్ చేస్తారు కదా అంటే లేదమ్మా తనకి రాదు అని చెప్తుంది ఆవిడేమంటారంటే అదేంటి రాదేంటి రాకపోవడం ఏంటి అక్కడ ముందేం జరుగుతూ ఉంటుంది అంటే వాళ్ళ కొడుకు ఇలా బట్టలన్నీ తీసేసి కిందేసేసి ఇలా బయటికి వెళ్ళిపోతున్నట్టు ఉంటాడు అనమాట అప్పుడు ఆవిడ ఒక నిమిషం ఆలోచిస్తుంది నేను నా కొడుకు నేర్పించట్లేదు కదా అలా ఇంకొక తల్లి కూడా ఆ కొడుకు నేర్పించలేదు కదా సో కానీ మీరు అన్నట్టు నేను అదృష్టవంతురాలి నేను చూస్తున్న సమాజం కానీ నా చుట్టూ ఉన్న సరౌండింగ్స్ కానీ చెప్తున్నారు అమ్మాయే చేయాల్సిన అవసరం లేదు నువ్వు కూడా చెయ్యి ఇద్దరు పంచుకోండి ఇద్దరు ఇద్దరు రెస్పాన్సిబిలిటీ ఇప్పుడు వంట అంటే ఆడవాళ్ళే చేయాల్సిన అవసరం అది లైఫ్ స్కిల్ అది చాలా మంది చెప్పారు ఆడవాళ్ళ పని అనుకుంటా బట్ ఇట్ ఈస్ అ లైఫ్ స్కిల్ రైట్ ఇట్ ఈస్ అ లైఫ్ స్కిల్ అది విషయం ఏంటంటే భారతదేశంలో సనాతన ధర్మం కూడా అదే చెప్తుంది నిజానికి చదువుకోవడానికి వెళ్ళినప్పుడు లైఫ్ స్కిల్ ఎవరి వంట వాళ్ళు చేసుకొని తినాలి ఎందుకంటే అది లేకపోతే నువ్వు బతకలేవు కాబట్టి యూ హ్యావ్ టు డూ దిస్ రైట్ స్త్రీలు స్త్రీలకు శత్రువులు అని మనం నెగటివ్ గా అనుకునే కంటే స్త్రీలు స్త్రీలకు మగవాళ్ళ కంటే ఎక్కువ సహకారం చేస్తారు సహజ గుణం ఉంటుంది వాళ్ళల్లో ఒకరికొరు సహాయం చేసుకోవడము అభివృద్ధి చెందడము అందులో అసలు ఈ దేశంలో స్త్రీల వల్లనే ఈ రోజు సంస్కృతి సాంప్రదాయాలు నిలబడ్డాయంటే ఒక పండుగ వచ్చింది ఒక పద్ధతిలో చేయాలి అని అంటే మహిళల వల్లనే జరుగుతుంది అది పురుషుల వల్ల కాదు సో కాబట్టి ఈ సమాజానికి మహిళల అభివృద్ధి సంస్కార పరిరక్షణకు మహిళల అభివృద్ధి ఇది నిరంతరంగా జరుగుతూ ఉండాలి మనమందరము వాటిని ప్రోత్సహిస్తూ ఉండాలి ఎంపవర్ చేస్తూ ఉండాలి మహిళలు అది చాలా అవసరం ఉంది సార్ మేబీ దట్ ఈస్ ఎ ప్రాబ్లం స్త్రీలు సంస్కృతిని పరిరక్షించడానికే ఉన్నారు అంటే అది వాళ్ళ ఫస్ట్ డ్యూటీ అయిపోవటమే సమస్య ఎందుకంటే వాళ్ళు ఎకనామిక్ యాక్టివిటీలో లేకుండా ఏదే అంటే ఇందులో పార్టిసిపేషన్ లేకుండా బిగ్గర్ స్టేక్ లేకుండా చేయటమేనేమో మేబీ అందుకోసమే వాళ్ళ ఇక్కడ మాట్లాడినప్పుడు వాళ్ళు పండుగలు చేయటం వాళ్ళ కుటుంబ గౌరవం కాపాడటం ఇదే బర్డెన్ గా మారుతుందేమో బహుశా ఇందాక చెప్పాను కదా పరిస్థితి మారుతుందమ్మా సో ఇప్పుడున్న పరిస్థితిలో వాస్తవంగా 50% మగవాళ్ళ పన్ను ఆడవాళ్ళు ఆడవాళ్ళ పనులు 50% వాళ్ళు ఈ బ్యాలెన్సింగ్ పారామీటర్స్ లో వెళ్తూ వస్తున్నాయి అవి ఇంకా రానున్న క్రమంలో పెరుగుతాయి అంటే సెవెన్ వచ్చి 50% వచ్చేసినాయి ఇంకా ఆ 50% కెన్ సీ ఇట్ ఇన్ ద నెక్స్ట్ జనరేషన్ కొంతమంది హోప్ అండ్ అంటే మీరు అన్నట్టుగా ఆల్రెడీ ఎంపవర్డ్ ఆ హడిల్స్ లేకుండా ఉంటే చాలు దే కెన్ గో ఫార్వర్డ్ థ్యాంక్ యూ సో మచ్ అనిత గారు థ్యాంక్ యూ సో మచ్ రేవతి గారు థ్యాంక్ యూ సో మచ్ సురేష్ గారు ఇది వాళ్ళు హెల్ప్ మరే అంశంతో మళ్ళీ కలుద్దాం స్టేట్ 21 టీవీ